비수술은 두 가지입니다. 양압기라고 하는 인공호흡기가 있고요. 치아를 앞에서 물어주는 그런 이제 그런 장치가 있는데요. 지금 만약에 질문 주신 분이 코골이가 있다 그러면 얼굴형으로 봤을 때 미드 페이스, 그러니까 중간 얼굴이 들어간 타입이 있습니다. 그래서 아래턱은 괜찮은데 미드 페이스가 이상 있는 분들은 치아 끼는 마우스피스 장치로는 효과가 좀 적기 때문에 비수술은 뭐 검사나 결과에 따라 다르겠지만 수술 안 한다면 양압 호흡기를 아마 하시게 될 겁니다.